ބޮޑު ތަކުރުފާނު މަގު އެމްއެމްއޭއިން ފެށިގެން މީރު ބަހުރު ބަނދަރާ ހިސާބަށް އަދި މަސް މާރުކޭޓުގެ ދެކުނުން އޮންނަ ކަނޑި ދޮންމަނިކު ގޯޅިއާ ހަވީރީ ހިނގުމުން ހުސޭނީ ގޯޅިން ފެށިގެން ފާރުކެނޑި ހިނގުމާ ގުޅޭ ހިސާބަށް އަދި މިދެންނެވި ސަރަހައްދުތަކުގައިވާ އެންމެހާ ގޯޅިތައްވެސް ބެލެހެއްޓުމުގެ މަސައްކަތް ކުރިއަށް ގެންދެވޭނެ. މިގޮތުން ހާއްސަ ސަމާލުކަމެއް ދީގެން ބެލެހެއްޓާ ގޯޅިތަކުގެ ތެރޭގަ މުޙައްމަދު އިސްމާޢީލް ދީދީ ގޯޅިއާ، އިބްރާހިމް ދީދީ ގޯޅިއާ، ހުސްނީ ގޯޅިއާ، ކެނދިގަސް ހިނގުމާ، އާބުރުދު ހިނގުމުގެ އިތުރުން ފާރުކެނޑި ހިނގުން ހިމެނޭ.